티샷 시원하게 시작해볼까요? 근데 김복만 씨는 여자들 때문에 지갑을 이렇게 놔두잖아. 하지 마라. 근데 안 보이더라. 나 김복만 씨가 누군지 몰랐지. 언니가 이 영자 너 그쪽에서 그 사람하고 스크린치 대회라는 거야. 누군지 몰랐는데 누군데 그 얘기를 해주면서 치지는 않고. 그래. 그거 오르막 13대 300이 넘는 거 아니야? 이번에도 평균 기간은 3대 30이네 3대 30. 뭐 요즘 갖고 보통 320, 330이야. 뭐 300에 오르막 20. 아이고야, 어째? 이게 오르막이 있으니까 괜히 힘이 들어가서 그래. 직접은 안 했어. 왼쪽 오른쪽 모두 회전을 와서 올라갑니다. 오이 또 바로 잘 갔어요. 에이라 뽕이다. 에이라 뽕이다. 실제로 가면 이 여자 힘들겠다, 그지? 많이 힘들 것 같은데. 추워도 안 돼. 실제로 또 이걸 와 이라나. 약간 한 것이 아니야. 공을 안 받아. 공을 안 받아. 나야. 그래도 좀 갖는 거 그래. 같아. 완전히 안 간 건 아니다. 축하하오. 어차피 뭐들 오른쪽은 세번째 구역이에요. 방향 잘 보고 치세요. 별로 그냥 야, 수리오는 해야 되는데. 수리는 답변해야지. 아, 나 수련은 안 되네. 왜? 오르막이 에이, 오르막이 5m밖에 안 돼. 붙여야 되는데. 그래도 수리는 아니, 내가 안 된다. 올릴 수 있어. 가까이 보면 대충 치면 된다. 나 이거 대충. 대충 그냥. 아, 올릴 수 있다. 저 앞에까지 120, 120밖에 안 된다. 지인이 뒷땅 때문에 안 됐네. 나라 충분히 갈 수 있는. 그러니까. 뒷땅을. 땅스. 뒷땅도 내 땅. 아이고야, 아이고야. 잘못하면 그거 되네. 여기서 실실 먹거리네. 근데 저번에 내가 한번 가르쳐주면서 가르쳐주지 말라고. 됐다고 가르쳐주지 말아야지. 안 배우고 싶다고. 난 대놓고 얘기했어. 에이, 거리는 딱인데 왜 좌측으로 땡겼어? 아이고, 큰일 났네. 원래 오른손잡이가 자취를 땡깁니다. 붙여야 되네. 안 그러면 우리 큰들 방구님 잘 찍었는데 내가 까먹게 생겼네. 언니 걱정 마. 그냥 지금 아스카로 찍는다. 몰라? 응. 그것까지 다 보고 치겠지? 그렇지 언니. 걱정을
그렇지. 아부탕 화이팅 이래야지. 왠지 아구탕이야 이게 느낌이 그제? 욕 같은데. 아부. 어허이. 샷 하나밖에 없습니다. 어디 열려 있었어? 금방 쳤다니까 드라이버로 쳐다 공을 센스 봤어. 우측 끝 보세요. 야, 딱 붙여놨네 그러더니. 아 저거 해야 안 그러면 너냐 보기라도 하는데. 딱 붙여놨네. 나이스. 오 나이스. 나이스 마무리하셨네요. 화이팅 했어요. 뭐 이렇게 잘 빼먹어. 공안 좋구만 그거. 세나. 좋아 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 좋아. Concede bogey. Ready. 똑바로 보고 치세요. Bogey. 오, 잘 간다. 손 안 대게. 그냥 손 대고 까도 된다 언니야. 손이 너무 들어오다. 괜찮다. 근데 들어가면 저절로 안에 아 들어가면 이거 그냥 반쪽에가. 그래. 저절로 지가 알아서 정말 신경 언니야. 손에 들어가면. 그제? 막 그런 거 신경 쓰는 아래 들어가면 지가 다 나는 정말 괜찮아. 있어요. 남자는 손 대고 좀 더럽다. 왜 이렇게 짠다? 우리는 괜찮아. 양쪽 모두 안 죽는다 안 괜찮다. 조심하세요. 먹고 안 죽는다. 아 아닌데. 오늘 우리 쥐야쥐가 힘못 내네. 라이벌을 못치. 나도 마찬가지지만 쥐야쥐도 힘을 못 쓰네. 양쪽 모두 회전으로 위험할 수 있습니다. 냄새 좋다니. 응. 야, 어우 짝친데. 와, 너 잘 맞았어. 잘 맞았어. 응, 잘 맞았어. 잘 맞았어. fairway. 바람이 많이 부는 거예요 저게? 그냥 보통. 언니야 그래도 이따 봐야 돼. 한 4 정도. 작은 발음 아니야 언니야. 보통은 공부가 최고거든. 한 123 다 치면 될 것 같아. 내리막을지 모르고. 됐다 됐다. 고개를 예쁘게 들어. 근데 이거 맛있다 먹어봐봐 앉아서. 응. 아니 지금 11월을 돌면서 공을 한 번도 쳐다본 적이 없다. 나도 그래. 여기를 공을 쳐다본 적이 없다.
애기 지그리 그러니까 맞아. 빙 뜨고 내가 그래 지금. 책이 그래지고. 올라가나? 올라가나? 땅을 너무 쳤어요. 아니 이렇게 날카롭지 못해서 되겠네. 아이고 새콤하네요 언니. 난 새콤한 걸 안 먹는다. 이게 홀잘 새콤한 거 싫어하고 괜찮아. 올라 더. 들어가 아유 흘러내리나 더 스톱. 됐다. 오케이 오 버디 야 부럽다 잘 못 맞았는데. 잘못 맞았어 바다가 좋으면 되는 거예요. 이게 진짜 럭키다 럭키 나네 어디서 한 게 맛있는데? 공 치더만 아까 뭐 떨어지던데. 아 진짜요. 내가 친거 받았구나. 칠 때는 저 센스쟁이. 한 개만 떨어져라. 한 개만 앞으로 까는 까나나도 한 바나나도 떨어지네. 아이고 잘 쳤는데. 내려와 손이 안 보인다. 지나갔어 언니? 지나갔어? 조금 지나갔어 아. 좌측 세 클럽보다 더 갔어요. 클럽보다 더 봤어요. 많이 먹어 새콤하게 먹는다네 어지러. 진짜. 여기가 조각 좀더 가까이 붙여볼까요? 똑바로 보면 될 것 같아요. 동해하고 지금 용인데 둘이랑 곤란한데 아구찜 동해하고 이런 식으로 하면 곤란한데 언니 지금 생각나나? 언니 너무 Have a nice job. 왜 이렇게 빨라요 저기? 14분이네. 뭐 밥팔기로 추원하는데 그러고 우리는 밥팔기로 깨워 키웠다고. 나이스. Nice par. 잘 붙여놨네 언니야. 잘한다. 아 이제. 버디님 하시지요 버드님. 버디님 하시죠 핫슬입니다. 자, 되게 됐다. 그죠? 셋 다 홀인을 하면 어때요? 셋 다 홀인을 하면 어떻게 돼? 끝내주지. 끝내주지 언니야. 끝내주는 걸로 끝나나? 뭐가 있겠지. 몰라요 여기는 93m 거리의 파스웨이입니다. 양쪽으로 차량이 들어오면 위험할 수 있어요. 그래도 잘 됐다. 지나가야 돼. Ready. 그렇지, 지나가야. 가자. 또 떨어졌다. 와. 우리는 가자, 우리는. 또 떨어졌다 이거. 와. 와. 실수가 완전 이거는 딱 떨어졌다. 여기 오렌지 막 떨어지고. 와. 또 떨어졌다. 잘 치니까 그냥. 근데 돈도 떨어지는데요. 돈은 안 돼요. 오렌지가 떨어졌다. 멋있다. 아니 오렌지 안 맞았으면 홀인원인데 오렌지 맞으면 홀인원 맞지? 그런겨? 응 네, 오렌지를 맞춰갖고 그렇지만. 오렌지 안 맞아서 홀인원 땡겨버렸어요? 까비 땡겨버렸어 아니야, 지금
나도 요즘 언제쯤 잘 나가? Ready. 너무 생각을 많이 했어. 이거 안 칠라 하다가 죽거든. 그러면 언니 큰일 미스 나- 사시 큰일 난다. 난다 그래 그래. 안 돼. 꼭 그렇더라. 뭔가 의심쩍으면 무조건 안 맞더라. Ready. 잘 쳤다. 잘 쳤다 언니. 잘 쳤다 언니. 막내 최고 소원이사 벙커는 여기서는 잘하지. 좀 많아요. 그렇겠지. 네이지 있잖아. 나이스. 뭐왜 샌도 아니라. 우와! 이게 뭔데 이거? 화면 이상하다. 여기서 쎘는데 언니 이거 안 아니 지나갔어. 센게 아니고 화면이 이상한 거야. 너무 쎘어. 맞아. 화면이 이상해. 아니야. 쎘어. 없어 쎘어. 쐈는데 그게 정통으로 들어가서 들어맞아 맞아. 오르막이라. 원 안에도 안 들어갔고 막 깜짝 놀랐네. Concede bogey. 한우의 고기 진짜. 어디 봐. Ready. 한컵 반 봤어요. 나이스. 와. 힘들게 한다. 힘들게 해. 아 힘들다. 이제 까내래. 지금부터 시작이야. 내려가야지. 아니 아까 이거 양파가 컸네. 이기는 1번 홀입니다. 길이가 되긴 하더라고. 주라주는 소원이사 엑스일 때 포인이 아주 좋아요. 이번 샷도 기대할게요. 근데 보통 이게 우리가 짧은 애들 보통 그래도 제일 한번에는 폰도 안 들고 왔는데 짜증나. 150 그거 뭐야 그거 원래 뭐야. 필드에서도 그러잖아. 해보내놓고 커트를 세 번씩 내고 싶어. 누구보다 낫더니 못하네. 그리 심각해. 쌍문이 화이팅! 나이스. 아 진짜. 되게 이렇게. 잠시 다시 쳐다보겠습니다. 프랑스샤님 수행과 차례입니다. 긴장 풀고 준비되면 시작하세요. 우리 저기 혹시 오 굿샷. 언니 잘 맞았어요. 잘 맞았어요. 오만 맞으면 잘 보고 갔어 언니. 오늘의 오잘봉이다.
어, 자. 공만 봤으면 좋았을 거야. 아유, 잘 쳤더니. 근데 공을 안 봤잖아. 공만 봤으면 거리 진짜 좋았는데. 쳤어, 빅. 정말. 응, 임팩은 좋았어. fairway. 아직도 정말 나네. 반대쪽으로 높이도 있고. 높이도 너무 높고. 방향 잘 보고 치세요. 할 수가 없게 너무 멀리. 샤. 자. 옆에 수련 못하고 그냥 죽쳤다. 여기 힘들어서 또 그래, 그러니까. 차라리 그죠? 어차피 수련 못하니까 아이언이니까. 그렇지. 올라가지네. 잘 쳤어. 굿샷, fairway. 이번에는 공 봤어? 이번에는 어깨에 힘도 들어가. 그 뒷땅이. 찌려봤어? 아니 처음에는 찌려봐. 어. 칠 때는 얼마 좀. 올라가서 내려오는 순간에 딱 내려왔어. 난 먼저 저기를 보고 있다. 아우 소리 좋아요. 좋아요, 좋아요. 올라갔나요? 올라갔나요? 아 이쁘네. 오늘은 드라이브 같아. 드라이브 잘 찍었어. 그러니까. Ready. 잘 했어. 이야, 굿샷, 사모님. 굿샷. 오, 잘 쳤다, 언니야. 이야. 이야, 이게 자연사 들어간다, 들어간다. 아, 내리막이네. 언니 잘 쳤다. 내리막이다. 잘 쳤다, 언니. 아, 이게 좀 많이 흔해야 돼. 주어진 스윙할 차례입니다. Ready. 저 흐르는 걸 봤을 때는 별로 안 좋네, 진짜. 팬이라도 내놔야 돼. 16번? 아, 뒷땅 쳤다. 근데 그게 좋을 것 같은데. 어차피 내려와야 돼. 근데 저렇게 해가 아니, 라이가 좋을 것 같아, 여기. 실컷 호구야, 뒷땅 쳤다. 알아, 라이 좋잖아. 라이가 내가 나쁘네. 주어진 야금 봐. 야 이렇게 이렇게 딱 세워놨대요. 이렇게 돼. 일부러 그러지. 아무 혹시 생각 안 하면 언니 저 누구 있을 수도 있겠다. 아무 생각 없이 막 하고 이래 된 거야. 신기하다. 아무도 없네. 나이스. 이야. 힘 부족하다 힘. 아깝다. 라이가 진짜 잘 쳤는데. 아까워. 딱 서냐. 아, 라이 어제 아까워. Ready. 좌측으로 5컵 봤어요. 오르막 많이 보세요. 많이 가야 되네. 나이스. Concede bogey. 아이고, 힘을. 난 똑 떨어질 줄 알았지. 그렇게 딱 내려주면 그죠? 조금
4월부터 지금 나가서 올라갔잖아. Ready. 좌측으로 2컵 받습니다. 오르막 놓고 치세요. 아나 못 살아 진짜. 이러하기 기능이 켜져 있어요. 이거는 나이스. 4컵 정도 카메라 카메라. 와. 나이스. 아, 잘 막았다. 아주 과감하게 잘 쳤네.